麩質食物潛藏生活中，各式麵食、糕餅、醬料、發酵酒都要警覺。日常生活中含有麩質嘅食物幾乎都係無處不在，例如從早餐食到嘅三文治、麵包、饅頭，到午晚餐嘅麵食、水餃、披薩餅乾、蛋糕，包含連調味料當中嘅豉油、沙茶醬，甚至係啤酒、威士忌等發酵酒飲品都潛藏麩質地雷，可能正在無形中傷害腸道健康。當腸道長期正在慢性發炎嘅狀態，而令人感到腸胃有不適嘅症狀，似係易脹氣、肚屙、便秘、腹瀉、腸燥症等。同時腸腦軸線相通都會影響大腦系統，容易誘發頭痛、疲倦、憂慮、焦慮等症狀，甚至出現濕疹、關節痛、失眠等全身性嘅問題。最後有病最好梗係睇醫生啦。